7月14日日曜日、礼拝を始めます。唱詩イザヤ62章3節、あなたは主の手にある輝かしい冠となり、あなたの神の手のひらにある王のかぶり物となる。賛美しましょう。新歌に3章か40番。私は天地の作り主、天の神である神を信じます。私はその一人子、私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、ポンテオ・ピラトのもとで苦しみを受け、十字架につけられ、死んで葬られ、読みに下り、3日目に死人のうちからよみがえり、天に昇られました。そして天皇の父である神の右の座にておられます。そこから来られて生きている者と死んでいる者を裁かれます。私は聖霊を信じます。日より共同の教会、聖徒の交わり、罪の許し、体のよみがえり、永遠の道を信じます。アーメン。お祈りを佐々木先生にお願いいたします。神様、今日もこの場所で共に礼拝できることを感謝いたします。 오늘도 이 장소에서 다 함께 예배드리게 해주시니 감사를 드립니다. あなたが私たちを 당신이 우리를 この世のできる前から選んでください。 창세 전부터 선택하여 주시고 呼んでくださり、
불러주시고 時刻表に従って集めてください 시간표에 따라 모이게 하시고 礼拝者としてくださいました 예배자로 서게 하셨습니다. あなたの働き人とし 당신의 일꾼으로서 あなたの栄光を表すものとしてくださいました 하나님의 영광을 돌리는 자로 세워주셨습니다. この礼拝の場所を祝福し 이 예배하는 장소를 축복하여 주시고 またそれぞれの生活の場を祝福してくださいま 그리고 す 우리 개개인의 생활 현장에 축복을 하여 주시옵소서. 御言葉によって 하나님의 말씀에 따라서 私たちを新しくし 우리들을 새롭게 하시고 力を与 그리고 힘을 주시며 えただあなたの働きがなされますように 오직 하나님의 역사가 일어나게 하시옵소서. 間違って刻印された部分をあなたが癒してください 틀리게 각인된 부분들을 주님께서 치유하여 주시고 キリストに根ざし 그리스도의 뿌리를 내리고 そして福音の体質になり 그리고 복음의 체질이 되게 하셔서 すべてのことを新しい目で見ることができるように 모든 것을 새로운 눈으로 볼 수 있게 하여 주옵소서. あなたの力強い働きが私たちを通して、自由に、なされていきますように 하나님의 큰 능력의 역사가 우리 안에 자유롭게 이루어지게 하시옵소서. 主にあって私たちを一つとしてください 우리들을 하나님 앞에서 하나가 되게 하시옵소서. 世界中の共に呼ばれた兄弟姉妹たちと共に 이 세계 여러 곳에서 불러주신 우리 형제 자매들 あなたの働きをしていくようにしてください 하나님의 역사를 일으키는 자들이 되게 하시옵소서. この時代、この場所で、呼ばれたその使命があります 이 시대에 이 장소에 불러주신 하나님의 사명이 있습니다. 神様、この首都圏をあなたが福音化してくださいますように 하나님의 주권으로서 복음화되게 하시옵소서. 用意されている多くの人と出会わせてください 하나님께서 예배해 주신 많은 사람들과 만나게 하시고 あなたの御心に沿った教会が築き上げられていきますように 하나님의 마음에 합한 교회가 세워질 수 있도록 하옵소서. またあなたに献身して、 그리고 하나님께 헌신하며 世界に役立つそのような教会となりますように 세상을 살리는 교회가 되게 하시옵소서. あなたが来られる日まで継続して 하나님이 오시는 그날, 예수님께서 재림하시는 그날까지 福音を味わい 복음을 맛보고 幸せであり 행복하게 感謝を捧げ 감사를 드리며 そして福音運動を続けていく 그리고 복음 운동을 지속하는 そのような教会として私たちを築き上げてください 그런 교회가 되어지도록 주님께서 세워주시옵소서. 今日語られる御言葉語るものもまた聞くものもあなたが聖霊で満たして 하나님께서 오늘 주시는 말씀 전하는 자를 듣는 자들에게 성령으로 역사하셔서 大きな恵みの時としてください 큰 은혜로 받게 하시옵소서. イエス・キリストの皆で祈ります 예수 그리스도 이름으로 기도드립니다. 아멘. 아멘. 今日の聖書の箇所はローマ人への手紙9章30節から10章13節まで。加藤文江さんお願いします。それではどのように言うべきでしょうか。義を追い求めなかった異邦人が義を、すなわち信仰による義を得ました。しかし、イスラエルは義の立法を追い求めていたのに、その立法に到達しませんでした。なぜでしょうか。信仰によってではなく、行いによるかのように追い求めたからです。彼らはつまずきの石につまずいたのです。見よ、私はシオンにつまずきの石、妨げの岩を置く。この方に信頼する者は失望させられることがないと書いてある通りです。兄弟たちよ、私の心の願い、彼らのために神に捧げる祈りが彼らの救いです。私は彼らが神に対して熱心であることを証ししますが、その熱心は知識に基づくものではありません。彼らは神の義を知らずに自らの義を立てようとして神の義に従わなかったのです。立法が出なすものはキリストです。それで義は信じる者すべてに与えられるのです。モーセは立法による義について、立法の掟を行う人はその掟によって生きると書いています。しかし信仰による義はこう言います。あなたは心の中で誰が天に昇るのかと言ってはならない。それはキリストを引き下ろすことです。また誰が神に
深みに下るのかと言ってはならない。それはキリストを死者の中から引き上げることです。では何と言っていますか。御言葉はあなたの近くにあり、あなたの口にあり、あなたの心にある。これは私たちが述べ伝えている信仰の言葉のことです。なぜなら、もしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中からよみがえらせたと信じるなら、あなたは救われるからです。人は心に信じて義と認められ、口で告白して救われるのです。アーメン。聖書はこう言っています。この方に信頼する者は誰も失望させられることがない。ユダヤ人とギリシャ人の区別はありません。同じ主がすべての人の主であり、ご自身を呼び求めるすべての人に豊かに恵みを与えになるからです。主の皆を呼び求める者は皆救われるのです。アーメン。もう一曲賛美しましょう。新刊日3章から251番。Holy
私たちが救われたのは 우리들이 구원을 받은 것은 私たちの願いとか努力ではなくて 우리들이 원함이나 우리들이 노력한 것이 아니라 神様が憐れんでくださったから 하나님이 우리를 불쌍히 여기셨기 때문입니다. そういう内容を先週見てきました 이런 내용을 저번 주에 말씀을 드렸습니다. 最初から救いに定められていたわけです 처음부터 우리는 구원을 받기로 예정되어 있었습니다. 私たちはその事実を前にして 우리는 그 사실을 앞에 두고 ただ感謝を捧げるのみです 그저 감사를 드릴 뿐입니다. そのようにして私たちは異邦人の中から選ばれました 그렇기 때문에 우리는 그 이방인들 중에서 우리는 선택받은 것입니다. ここでいう異邦人というのは 여기서 이야기하는 이방인이라는 뜻은 ユダヤ人ではない外国人のことです 유대인이 아닌 외국인을 뜻합니다. 本来ユダヤ人が神様を信じる民として 본래는 유대인들이 예수님을 섬기는 백성으로서 選ばれていたんですけれど 선택되었었는데요. 神を知らない異邦人の中か 하나님을 알지 못하는 이방인으로부터 らただ憐れみの器として 단지 국률의 대상으로서 私たちは選ばれました 우리는 선택되었습니다. 反対にユダヤ人の方ですけれども 반대로 유대인 쪽을 보면요. 本来は神様を信じる 본래는 하나님을 믿는 祝福を受ける 축복을 받는 憐れみの器だったはずなんですが 국률의 그릇이었는데 しかし多くが神様を捨てて 하지만 많은 사람들이 하나님을 버리고 またキリストを発見できずに 그리고 그리스도를 발견하지 못하고 滅びの道に行ってしまいました 망하는 길로 가게 되었습니다. 少数の 작은 수에 ただ残されたものだけが 그 단지 남아있는 자들이 ユダヤ人の中から救われたわけです、 유대인들 가운데서 구원을 받게 된 것입니다. というわけで 그렇기 때문에 逆説的なことなんですけれども逆説的、 역설적인 이야기인데요. 9章の 9장에 30節31節にあるように 9장 30절과 31절에 있는 것처럼 義を追い求めなかった異邦人が救われて 의를 따르지 아니한 이방인들이 구원을 받고 義を追い求めていたユダヤ人が 율법을 따랐던 유대인들이 滅びることになってしまいました、 망하는 길로 가게 되었습니다. その理由は何か、 그 이유는 무엇일까요? 神様の理由は選びなんですけれども 하나님의 이유는 선택입니다. 人間側の理由としては 사람 쪽의 선택은 이유는 32節です 32절입니다. このユダヤ人は 유대인들은 信仰によって追い求めないで 믿음으로 의지하지 않고 行いで追い求めたからです、 행위를 의지함으로 말미암았습니다. 義を追い求めるっていうのは合ってるんですけれども 의를 구하는 것은 맞는 말이지만 その追い求め方が間違っていたということです、 구하는 방식이 틀렸던 것입니다. 追い求めるにしても 그것을 구하는 것이라도 正しく追い求めなければいけません、 다르게 구하지 않으면 안 되는 것입니다. 彼らはつまずきの石につまずいたと言われて 그들은 걸림돌에 부딪혔다라고 쓰여 있습니다. 福音をちゃんと理解していないと 복음을 바르게 이해하지 못하면 騙されてしまう 속게 됩니다. 陥ってしまう 그리고 떨어지게 됩니다. そういう宗教の罠です、 그것이 종교의 함정인 것입니다. つまずきのキリストがつまずきの石となってしまいました。 그리스도가 부딪히는 돌이 되어버리는 것입니다. この33節の言葉は、 이 33절의 이야기는요, 旧約聖書の引用ですけれども、 구약 성경의 그 인용인데요. イザヤ8章14節15節、 이사야 8장 14절 13절. イザヤ28章16節からの引用です。 이사야서 28장 16절의 인용입니다. イエス様はご自身のことを要の石と呼びました。 예수님은 자기 자신을 걸림돌이 아니라 가라메노石. 要の石は、隅の石とか、주돌. なんて、はい、주춧돌. 大きい声で言ってください。基礎とか石で
はいはい、その머릿돌重要な石です。 머릿돌입니다. はい 머릿돌. はい、なんか記録するところなんですね、石に。まあ日本で言えば定礎ということをやりますけれども、例えばアーチを作る時のこの真ん中の石であるとか、チュチュッと。あとお城とかの端っこに大きな石がありますね。力がかかるところの重要な石ですね。はい、そういう重要な石のことです。はい、このルカの福音書をやった時に、 누가복음서에 있는 것처럼 思い出してください。 그걸 한번 기억해 내보시기 바랍니다. ルカの20章の17節です。 누가복음 20절에 17절입니다. 20장 17절. 家を建てる者たちが捨てた石が要の石となった。 집을 짓는 사람이 주축돌에 대해서 まあ、以前このところも、礼拝の中で取り扱ったと思います。 그 전에 예배 시간에 메시지를 전한 적이 있습니다. はい、でこの辺りのその話はちょっと複雑になってるんですが、 이런 얘기는 되게 좀 복잡하게 되었는데요. 第一ペテロの2章4節から9節で、よく整理されているので、 베드로전서에 잘 정리가 되어 있는 베드로 다이치 베드로는 도코ですか? 2章 2장 4節から9節 4절에서 9절. 베드로전서 もうそこを読んでみたいと思います。 베드로전서 はい、第一ペテロの2章4節から、 베드로전서 2장 4절부터 主のもとに来なさい。主は人には捨てられたが、神の目には選ばれた尊い生ける石です。 사람에게는 버림받았으나 하나님께는 택하심을 입은 보배로운 산돌이 되신 예수께 나아가. 6節、なぜなら聖書にこうあるからです。 성경에 기록되었은데 見よ、私はシオンに選ばれた石、尊い注ぎを置く。彼に信頼する者は決して失望させられることがない。 보라 내가 택한 보배로운 모퉁이 돌을 시온에 두노니 그를 믿는 자는 부끄러움을 당하지 아니하리라. したがって、より頼んでいるあなた方には尊いものですが、 그러므로 믿는 너희들에게는 보배나 믿지 않은 보배나 より頼んでいない人々にとっては、家を建てる者たちが捨てた石、それが礎の石となったのであって、 믿지 아니하는 자들에게는 건축자들이 버린 그 돌이 모퉁이의 머릿돌이 되고 つまずきの石、妨げの岩なのです。 부딪히는 돌과 걸려 넘어지게 하는 바위가 되었다. 彼らがつまずくのは御言葉に従わないからですが、 그들이 말씀을 순종하지 아니함으로 넘어지나니 이는 그들이 이렇게 정하신 것이라. またそうなるように定められていたのです。ここにも同じ内容があるんですけれども、 이곳에도 같은 내용이 있는데요. 彼らが自分でつまずいたんだけれども、 그들이 자기가 돌에 걸려 넘어졌는데요. しかしもう一方ではそうなるようにあらかじめ定められていたと。 하지만 다른 쪽에는 그렇게 정하신 것이라고도 적혀 있습니다. せっかくなのでもう少しその先の9節有名な箇所なのでそこも読みますが、 그리고 그 다음에 구절도 유명한 것이기 때문에 한 번 더 읽겠습니다. しかしあなた方は選ばれた種族、王である祭司、聖なる国民、神の所有とされた民です。 그러나 너희는 택하신 족속이요 왕 같은 제사장들이요 거룩한 나라요. それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためです。 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내어 그의 기이한 빛에 들어가게 하신 이의 아름다운 덕을 선포하게 하려 하십니다. こちらにも選ばれた種族ということで神様が選んで呼んでくださったそのことが書かれてあります。 여기에도 보면 택하신 족속이라고 되어 있고 소유된 백성 아름다운 덕을 선포하게 하려 하심이라고 적혀 있습니다. 石というのは利用することもできるし、また災いともなります。 돌이라는 것은 이용할 수도 있고 재난이 될 수도 있습니다. この要の石、隅の石として、定礎として、この建物を支えるような重要な石ともなりますし、 주축돌로서 건물을 유지하는 아주 중요한 돌이 될 수도 있고 つまずいたり、落ちてきたり、 걸림돌이라든지 人に危害を与えるようなものにもなるわけです。 걸림돌이 되거나 떨어지거나
그래서 사람들에게 피해를 주는 돌이 될 수도 있는 것입니다. キリストは岩であって 그리스도는 바위이시고 信じる者にはこの重要な頼りになるこの石なんですけれども 믿는 자들에게는 굉장히 의지가 될 수 있는 그런 피난처가 되는 돌이 되지만 でもキリストを発見できなかった人にとっては 그리스도를 발견하지 못한 자들에게는 それはつまずきだったり滅ぼされるための石となるわけです 그것은 걸림돌이 되거나 멸망의 길로 가는 길이 되기도 합니다. というわけで、キリスト者にとっては要の石となりユダヤ人にとってはつまずきの石となってしまいました 믿는 자들에게는 주춧돌이 되지만 믿지 않은 유대인들에게는 걸림돌이 되는 것입니다. ローマ書9章10章に戻りますが 로마서 9장 10절로 돌아가겠는데요. 10章2節にあるように 10장 2절에 있는 것 같이 ユダヤ人の人たちは神様に対して熱心でした 그들은 하나님께 열심히 있었습니다. でも知識がありませんでした 하지만 올바른 지식을 따른 것이 아니었습니다. 箴言19章の2節にも 신기箴言잠언서 2장 19章2節にも 19장 2절에도 心とか熱心だけがあって知識があるのは良くないと書かれています 마음이라든가 열심히 있으나 마음이 없는 것은 좋지 않다라고 되어 있습니다. この知識は何か 이 지식은 무엇일까요? これは神の義の知識です 이것은 하나님의 의에 대한 지식입니다. 福音と言ってもいいでしょう 복음이라고 얘기해도 되겠죠. 3節のところにあります 3절에 있습니다. 彼らは神の義を知らず 하나님의 의를 모르고 自分自身の義を立てようとして 자기의 의를 세우려고 神の義に従わなかったからです、 세우려고 힘써서 하나님의 의에 복종하지 아니하였느니라. 今日の御言葉は義というのがキーワードです、 오늘의 말씀은 의라는 것이 키워드가 됩니다. 一番最初に見た30節31節でもユダヤ人は義を追い求めていたと書いてあります、 오늘 처음 읽은 30절, 31절에도 이스라엘 백성들은 의를 얻으려 하였다라고 되어 있습니다. この義を追い求めるということは素晴らしいことです、 의를 구한다는 것은 아주 훌륭한 일입니다. でも彼らは神の義を知りませんでした、 하지만 그들은 하나님의 의를 알지 못하였습니다. それで自分自身の義を追い求めました、 그렇기 때문에 자기 자신의 의를 구하였습니다. 人間の義です、 사람의 의인 것입니다. 不完全な人間の義です、 불완전한 사람의 의인 것입니다. であまりにもその自分の義を追い求めたために 전에도 사람의 자기 자신의 의를 구하였기 때문에 完全な神の義には目を留めませんでした、 완전한 하나님의 의에 눈을 두지 못하였습니다. それで救われなかったわけです、 그렇기 때문에 구원을 받지 못하는 것이겠죠. 6節7節ですけれども、 6절, 7절인데요. 誰が天に昇るだろうか、 누가 하늘나라에 올라가겠는가? 라고 되어 있습니다. また誰が地の奥底に下るだろうか、 그리고 누가 좀 어려워하는 무적행에 내려가겠느냐? 라고 되어 있습니다. これは自分の義を立てようとする人たちのセリフです、 이것은 자기 자신의 의를 세우려고 하는 사람들의 세리프입니다. 誰が天に昇るかというのは誰も天に昇らないと言っていることです、 누가 하늘에 올라가겠느냐는 뜻은 아무도 하늘에 올라가려 하지 않는다는 뜻이겠죠. キリストの救いを受け入れないわけです、 그리스도의 구원을 받지 않는 것입니다. キリストが新しい命を与えてくださる、また私たちを王としてくださると言ってるんですけれども、 그리스도가 우리에게 새 생명을 주시고 우리를 왕으로 삼으시려고 하는데요. それを信じられません、 그것을 믿을 수 없는 것입니다. いくら一生懸命やっても自分が高いものになることはできないので、 아무리 열심을 한다고 해도 자기 자신이 올라갈 수 없는데 もう誰も天に昇れない、 아무도 하늘에 올라갈 수 없겠죠. 自分の限界は発見してるんですけれども、 자기의 한계는 발견할 수 있지만 でもそれを超えて救いをくださるキリストを見ることができない、 그것을 넘어서 구원을 주시는 그리스도를 발견하지 못합니다. 自分の義に頼る人はそのセリフが誰が天に昇るだろうかということです、 자기 자신의 의를 믿는 사람은 누가 하늘에 올라가겠느냐 하는 그런 대사를 읽는 것이죠. パウロはそれを指してそれはキリストを引き下ろすことだと言っています、
바울은 그것을 어떻게 뜻하냐면 그리스도를 모셔 내리려는 것이라고 キ 표현하였습니다. リストが天に上げられて 그리스도가 하늘에 올리시니까 私たちを天に引き上げてくださるんですけれども、 우리를 하늘로 같이 끌어올려 주시는데 それを信じない 그것을 믿지 않는 信 것, 仰です。 그것이 믿지 않는 것입니다. それをキリストを引き下ろすと言っています。 그것을 그것이 그리스도를 모셔 내리려는 것으로 표현을 하였습니다. また反対に誰が地の奥底に下るか、 혹은 누가 무적갱에 내려가겠느냐? この自分の義を立てようとする人は、 자기의 의를 세우려고 하는 자는 そういう中でこう妥協というのが出てきます。 그 가운데서 타협이라는 것이 생기게 됩니다. カトリックの社会や 캐톨릭의 사회라든가 またイスラムの社会、 이슬람 종교에서는 を見るとよくわかります。 그것을 보면 잘 알 수가 있습니다. この戒律があって、 가리츠. 戒律、立法とかその決まりがあって、 율법이라든가 규율이 있어서 それを守ろうとするんですけれども、 그것을 지키려고 하는데요. 守れないのでいろんな抜け道があるんです。 그것을 지킬 수 없기 때문에 여러 가지 빠져나갈 곳을 만들어 놓는 것입니다. 例えばラマダンの時にも、 예를 들어서 라마단이라는 것에 全体の食事の消費量はむしろ増えるそうです。 전체적인 먹는 소비량은 더 늘어난다고 합니다. 本来断食っていうのは 본래 단식이라는 ず 것은 っと断食するんですけれども、 계속 단식을 하는데요. 全部できないので、 우리가 전부 할 수 없기 때문에 昼の間だけ断食しましょうというこ 점심 때만 단식을 합시다. とで、無理やりやってるので、 그렇게 무리하게 하기 때문에 日が暮れた途端に 해가 지면 바로 もう大宴会のようにしてたくさんこう食べるんです。 대연회로서 더 많이 먹게 됩니다. で結局普通の時よりもたくさん食べるようになる。 그렇기 때문에 보통 때보다 더 많은 것을 섭취하게 되는 것이죠. 人間の義っていうのは不完全であって、 인간의 의라는 것은 불완전하기 때문에 正しく生きようっていう思いはいいんですけれども、 바르게 살려고 하는 그 생각은 좋지만은 でもそれはどっかで無理が来て、 그것은 어딘가에 그 무리가 있어서 やはりどこかこう徹底できないものとなっていくわけです。 그리고 어딘가에 절대적으로 할 수 없는 것들이 나오게 됩니다. 反対に神の義を知っている人は 하지만 반대로 하나님의 의를 아는 사람들은 徹底的に自己否定をすることができます。 절대적으로 자기를 부정하는 것이 가능합니다. カルバンがそうでした。 카르반이라는 것이 그렇습니다. もう私たち完全に神様が救ってください。 완전히 우리들을 구원해 주시는 하나님. カルバンはそういうふうに主張したんですけど、 칼벤은 그렇게 주장하였습니다. 칼빈. はいこの自分自身に対する否定っていうのも 자기 자신에 대한 부정도 徹底的でした。 절대적이었습니다. もう絶対自分人間は完全に堕落している。 인간은 완전히 타락을 하였기 때문에 自分の力で神に帰ることはできない。 자기 힘으로 하나님께 돌아갈 수 없다. 自分をゼロとしたわけです。 자기 자신을 영으로 하였습니다. それで 100% 神様の恵みに触れたので 하나님의 100%의 은혜를 입어서 救われました。 구원을 받았습니다. 私たちはそのような罪の中に 우리들은 그러한 죄 가운데서 살고 있습니다. 完全な堕落また滅びの中に 완전한 타락, 완전한 멸망 가운데서 その中にいるので 그 가운데 있기 때문에 キリストが全部背負って 그리스도가 모든 것을 짊어지고 十字架にかかって 십자가에 달리시고 先ほど告白したように 좀 전에 고백했던 것처럼 キリストは黄泉に下ってくださいました。 그리스도께서는 使徒信条の中に黄泉に下るとあるんですけど、 지옥에 떨어지시고 そういうことで7節です。 그것의 7절입니다. 誰が地の奥底に下るだろうか。 누가 무저갱에 내려가겠느냐. そういうふうに言うことはキリストを死者の中から引き上げることだと。 이것은 그리스도를 죽은 자 가운데서 모셔 올리는 것이라고 되었습니다. ここには
罪に対する徹底的な認識と 여기에 있는 죄에 대한 철저한 인식과 キリストが完全にその罪の問題を解決してくれたという信仰があります、 그리스도가 모든 문제를 해결하셨다는 신앙의 고백이 있는 것입니다. キリストが全部私たちの悪いものを背負って 그리스도가 우리의 모든 나쁜 것을 짊어지시고 十字架について 십자가에 매달리시고 黄泉に下られました、 그리고 지옥에 내려가셨습니다. このキリストを信じるという 이 그리스도를 믿는 것. でも自分の義を立てる人たちは 하지만 자기의 의를 세우는 사람들은 自分の代わりにこの問題を解決した 우리를 대신해서 이 문제를 해결하신 キリストを見ることも信じることもできない 그리스도를 보는 것도 믿는 것도 불가능한 것입니다. というわけでこの誰が天に昇るか誰が地の奥底に下るか 누가 하늘에 올라갈 것인가, 누가 무적행에 내려갈 것인가. これはキリストを見ることもできない人の言葉です。 이것은 그리스도를 보지 못하는 자들의 말입니다. じゃあ私たちはどのように言うのか。 자, 우리들은 어떻게 이야기를 해야 되겠습니까? 8節です。 8절입니다. 御言葉はあなたの近くにある、あなたの口にあり、あなたの心にある。 말씀이 내게 가까워 내 입에 있으며 내 마음에 있다. 上とか下とかそういう話をしてたんですが、 뭐 위로 올라가거나 뭐 내려가거나 이런 얘기를 했는데 神様が私たちのところに来てくださいました。 하나님께서 우리가 있는 곳에 오셨습니다. で、私たちのすぐそばに、 우리들의 가까이 また心の中に、 그리고 마음 속에 また私の口に 그리고 내 입에 있으며 キリストが来てくださいました。 그리스도가 그렇게 오셨습니다. ヨハネの福音書の最初には、 요한복음 3장에는 こう書いてあります。ヨハネの福音書1章1節のところです。 요한복음 1장 1절입니다. 初めに言葉があった、言葉は神と共にあった、言葉は神であった。 태초에 말씀이 계시니라. 이 말씀이 하나님과 함께 계셨으니 이 말씀은 곧 하나님이시니라. 9節 9절. すべての人を照らすその誠の光が世に来ようとしていた。 참 빛 곧 세상에 와서 각 사람에게 비추는 빛이 있었나니. そして12節 그리고 12절. しかしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。 영접하는 자, 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니. このヨハネの福音書1章で言葉とか光とかこの方と言われているのは 요한복음 1장에 있는 말씀이라든가 빛이라든가 그런 것은 イエス・キリストのことです。 예수 그리스도에 대한 이야기입니다. 神の言葉であるキリストが私たちのところに来てくださいました。 하나님의 말씀이신 예수님이 우리의 곁에 와 계신 것입니다. すぐそばに来てくださり、 바로 옆에 오셔서 また私たちの心の中に来てください。 그리고 내 마음속에 오셔서 先ほどの10章の8節の言葉では 좀 전에 10장 8절에 있는 말씀은 あなたの口にあると言われています。 내 입에 있다라고 하였습니다. キリストを告白できるようにしてくださいました。 그리스도를 고백할 수 있게 해 주시는 것입니다. ここに来られたキリストをただ信じるわけです。 이곳에 오신 그리스도를 그저 믿는 것. 9節の御言葉、10章9節の御言葉、 10장 9절의 말씀을 보면 心に刻みましょう。 이것을 마음에 새기시기 바랍니다. あなたの口でイエスを主と告白し、心で、イエスを死者の神がイエスを死者の中から蘇らせてくださったと信じるならあなたは救われるのです。 내가 만일 내 입으로 예수를 주로 시인하며 또 하나님께서 그를 죽은 자 가운데서 살리신 것을 내 마음에 믿으면 구원을 받으리라. 아멘. 心で信じる、またそして10節にもありますけれども、心で信じる、また口で告白するとありますけれども、 그리고 10절을 보시면 사람이 마음으로 믿어 의에 이르고 입으로 시인하여 구원에 이르니라. これは2つのことではなくて1つのことです。 이것이 두 가지 것이 아니라 사실은 한 가지 것입니다. 2段階あるのではなくて、信じるということと告白するということは同じことです。 1단하고 2단이 있는 것이 아니라
마음으로 믿고 입으로 시인하는 것은 한 가지의 것입니다. 話せる人はちゃんと口で告白してください。 뭐 이야기하는 것은 뭐 이렇게 입으로 시인한다고 얘기를 하는데요. でもこのもう死の直前だったりとか障害があって口で告白できない人はもう信じるだけでも OK です。 막 이렇게 바로 죽으려고 간단하다 할 때라든가 말을 못할 경우에는 마음으로 믿어도 구원에 이르기는 합니다. 私たちの心にキリストが来てくださって口にキリストが来てくださいました。 우리 마음에 그리스도가 오셔서 그 그리스도가 입으로 고백하게 하십니다. 自分の義を立てるのではなくて 우리의 의를 세우는 것이 아니라 神様が用意してくださった神の義であるキリスト 하나님이 오셔서 세우신 그리스도의 의 その方を心に、迎え入れて、 그분을 우리가 마음에 모시고 口で告白するこ 입으로 시인하는 것 と、そのことによって救われます。 그것을 통해서 우리가 구원을 받는 것입니다. これが神の義です。 이것이 하나님의 의인 것입니다. 私たちは義を追い求めるべきなんですけれども、 우리는 의를 구해야 되는데요. 自分自身の不完全な義を一生懸命追い求めるのではなくて、 자기 자신의 불완전한 의를 열심히 구하는 것이 아니라 神様が用意された完全な義であるキリスト、 하나님이 준비하신 완전한 의인 그리스도 それを信仰を持って受け入れて 그것을 신앙으로 우리가 받고 告白すること、 고백하는 것 これがすごく大事なことだ。 그것이 아주 중요한 いや、 것입니다. これしかないんだ。 이것밖에 없습니다. それが私たちが選ばれて 이것이 우리가 선택되고 神の子となった 하나님의 자녀가 된 その理由なんだということです。 그 이유가 되는 것입니다. その人は11節です。 그 사람들은 12절 彼に信頼する者は失望させられることはない。 11절 주의세스ですね. はい。 성경이 이르되 누구든지 그를 믿는 자는 부끄러움을 당하지 아니하리라 하니 この祝福を受けていくようになります。 이 축복을 받게 되는 것입니다. 聖兄弟は決して恥を見ることはないとしました。 설계에 보면은 부끄러움을 당하지 아니하리라라고 되어 있습니다. なぜかわかんないんですけれども、 무엇인지 잘 모르겠습니다만 日本語の主なこのメジャーな聖書は全部失望することはないとなっています。 일본어 성경에는 실망하지 않는다라고 이렇게 되어 있다고 합니다. でも韓国語は恥を受けないとなっています。 하지만 한국 성경에는 부끄러움을 당하지 아니하리라라고 되어 있습니다. 英語もほとんどは恥を受けないとなっています。 영어도 대부분이 부끄러움을 받지 않는다라고 되어 있다고 합니다. 私も恥を見ることはないと訳すべきだと思います。 저도 부끄러움을 당하지 않는 것이라고 생각합니다. この恥というのは 이 부끄러움이라는 것은 生活の中でちょっと失敗して恥ずかしいとかそういうことではなくて、 뭐 생활 가운데서 좀 실패해가지고 부끄럽다 이런 것이 아니라 この罪とか 죄라든지 この永遠の滅びとか、 영원한 멸망이든지 そういう話です。 이러한 이야기입니다. 今も恥の状態の中にありますし、 지금도 부끄러운 상태에 있기도 하고요. またこの永遠の天国地獄で 영원한 천국이나 지옥에 この恥の状態に定められる、 이 부끄러움의 상태에 정해져 있는 そういう話です。 그러한 이야기입니다. このキリストに信頼する人は 그리스도를 신뢰하는 사람들은 決して恥を見ることはありません。 결코 부끄러움을 당하지 아니합니다. 確かで保証されたキリストの栄光の中に入れられました。 정해진 그리스도의 영광의 길에 있게 되는 것입니다. 永遠の滅びと恥から免れました。 영원한 멸망과 부끄러움 속에서 벗어나게 된 것입니다. またこの世で生きている時にも 이 세상에 사는 것도 暗闇から抜け出して 어두운 흑암으로부터 빠져나오고 恥ではなく栄光の中に生きるようになります。 부끄러움이 아니라 영광 속에서 살아가게 되는 것입니다. 圧倒的な勝利者として生きていきます。 압도적인 승리자로서 살아가게 되는 것입니다. もう一度このことも整理したいのですが、 한 번 더 이 말씀을 정리하고자 하는데요. 恥を受けることはないんですけれども、 부끄러움을 당하는 것은 없습니다만 キリストはそのミッションのために十字架という恥を忍ばれました。 그리스도께서는 미션을 위해서 십자가의 부끄러움을 당하셨습니다. だからこそ栄光を受けられました。 그렇기 때문에 영광을 받으셨던 것입니다. そういう意味では私たちはこのキリストの皆のために恥ずかしめを受ける、そういうこともあるわけです。
그렇기 때문에 우리도 그리스도의 복음 때문에 그리스도의 이름에 그 부끄러움을 당할 수도 있는 で 것이죠. もそれは恥ではないわけです。 하지만 그것은 부끄러움이 아닙니다. パウロとシラスは 바울과 신라는 それを分かっていたので 그것을 알고 있었기 때문에 こう鞭で打たれてフィリピの牢獄に入れられた時にも 채찍으로 맞고 감옥에 들어갔을 때도 神様を賛美しました。 하나님을 찬양하였습니다. 世の中の基準ではそういうふうになるのは恥なんですけれども、 이 세상의 기준으로 보면 그렇게 채찍을 맞고 감옥에 들어가는 것은 부끄러움이지만 でも全然恥とは思わずに 하지만 전혀 부끄러움으로 생각하지 아니하고 栄光だと思いました。 영광이라고 생각을 하였습니다. ですからこの後私たちの人生に 그렇기 때문에 우리들의 인생에서도 いろんな出来事が起こったとしても 여러 가지 일이 일어났다 하더라도 もう私たちは恥の中ではなくて栄光の中にあります。 우리들은 부끄러움 속이 아니라 영광 속에 있는 것입니다. 彼に信頼するのは決して恥を受けることはありません。 하나님 그리스도를 신뢰하는 것은 결코 부끄러운 일이 아닙니다. そして12節13節 그리고 12절 13절 救いがそういうことであるならば 구원이 그런 곳에 있다 한다면 ユダヤ人とギリシャ人の区別はありません。 유대인이나 헬라인이나 차별이 없습니다. 主の皆を呼び求める者は 주의 이름을 부르는 자는 誰でも救われます。 누구든지 구원을 받으리라. 人種に関係なく 인종에 관계없이 またその人の能力とか 그리고 그 사람의 능력이라든지 性格とか 성격이라든지 状態とか 상태라든지 そういうのも関係なくて、 그런 것도 관계 없습니다. いろんな人がいて 여러 종류의 사람이 있어서 素敵な人もいれば 멋진 사람도 있다면 どうしようもない人もいますけれども、 그러면 뭐 전혀 어쩔 수 없는 사람도 있겠죠. そういうの関係なく 그런 것과 전혀 상관없이 主の皆を呼ぶ者は誰でも救われます。 하나님의 이름을 부른 자는 누구든지 구원을 얻게 되는 것입니다. このどうしようもない私も救われます。 뭐 전혀 어쩔 수 없는 저도 구원을 받게 되는 것입니다. いつも腹が立つあいつも救われます。 뭐 정말로 화가 나는 저놈도 구원을 받게 되는 것입니다. その信仰を持って 그러한 신앙을 가지고 いきたいと思います。 나아가길 바랍니다. 今日この福音に 오늘 이 복음은 確信を持ちましょう。 이 복음에 확신을 가지시기 바랍니다. この宗教ではなくて福音です。 이 종교가 아니라 복음인 것입니다. ユダヤ人は宗教の罠にかかってつまずいてしまいました。 유대인들은 종교의 함정에 빠져서 넘어지게 된 것입니다. ただ義を追い求めるのではなく、 단지 의를 구하는 것이 아니라 キリストに対する信仰を持って 그리스도에 대한 신앙을 가지고 神の義を求めていきましょ 하나님의 의를 구하시기 바랍니다. う。そうするとキリストは 그렇게 한다면 그리스도는 つまずきの石ではなくて 걸림돌이 아니고 要の石となって 주춧돌이 되어서 私たちの人生を築き上げていく。 우리들의 인생을 세워나가게 되는 것입니다. そしてそのように私たちはあらかじめ定められていました。 그리고 우리는 그렇게 되게 창세전부터 정해져 있는 것입니다. 私たちもそのように定められていて、 우리들도 그렇게 정해져 있고 また現場もそのように定められています。 현장도 물론 그렇게 정해져 있습니다. このキリストを受け入れる人が確かに用意されています。 그리스도를 영접하는 자에 대해서는 확실한 것이 준비되어 있습니다. それを信じて進んでいきたいと思います。 그것을 믿고 나아가기를 바랍니다. キリストにあって栄光の中を歩む皆さんであることを覚えて、 그리스도로서 우리가 영광을 누리는 크리스찬으로서 皆様を祝福いたします。 그런 여러분들을 축복합니다. お祈りします。 기도드리겠습니다. 神様、 하나님, あなたが 당신이 神の義である 하나님이 의가 キリス 되시고 トを用意してくださいました。 의가 되신 그리스도를 준비하셨습니다. そして信じて救われる者として 그리고 믿고 구원받는 자로서 私たちを呼んでくださいました。 우리들을 불러주셨습니다. これからも 지금부터도 キリストを信頼し、 그리스도를 신뢰하고 また主の皆を呼び求めていきます。 그리고 하나님의 이름을 부르는 자로 神の義である
하나님의 의인 この栄光の救いが 이 영광의 구원이 私たちの人生に 우리들의 인생에 これからも成就していきますよ。 앞으로도 성취되기를 바랍니다. また現場に成就していきますよ。 그리고 현장에서 성취하기를 바랍니다. イエス・キリストの 예수 그리스도의 皆によって祈ります。 이름으로 기도드립니다. アーメン。 ありがとうございました。御言葉をつかんで少し黙想の時を持ちたいと思います。週報の後ろに産業の要約というところもありますので、そこに、今日心に残った言葉を書いたりしてみたいと思います。賛美と献金の時を持ちたい。賛美と献金のために、賛美歌をもう一曲歌います。445番。아
献身の思いで、また祈りを持って献金をお捧げいたしました。あなたが福音の経済を築き上げてください。あなたの尊い働きのために用いてくださいますようにお願いをいたします。このような経済を変え、また文化を変える、そのような恵みを体験させてくださいますように。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の交わりとその働きがここに集う神の子たち一人一人の上に今週も限りなく豊かにありますように。アーメン。